자, 네, 여러분 반갑습니다. 저는 로 선생입니다. 제가 오랜만에 이렇게 이제 이번 저번 동영상은 이렇게 카피 영상을 올렸었는데 저희가 오랜만에 이렇게 강의 영상을 이번에 올리게 됐습니다. 이번 시간에 저희가 할 것은 뭐냐면 그 효과음들의 중요성, 그리고 효과음들이 정확히 어떤 게 있는지, 그리고 효과음을 왜 써야 하는지, 이런 거를 먼저 배울 거예요. 일단 효과음이라고 하면 우선 기본적으로 노래, 악기들이나 이제 보컬, 뭐 드럼 말고 그 이외의 소리들. 그러니까 약간 노래에서 이제 들어가면 좀 더 노래를 감미롭게 해주고, 좀 더, 그쵸? 좀 더 감미롭게 해주고 분위기를 좀 더 바꿔주는 그러한 걸 이제 효과음을 넣는다고 하는데, 자, 보통 이런 것들 있죠. 첫 번째가, 자, 보통 이런 소리들은 소리가 이렇게 꺼지죠. 점점 줄어드는 거죠. 이러한 친구들은 보통 노래가 마무리되거나 아니면 새로 나올 때, 무언가 터질 때, 보통 그럴 때 쓰이겠죠. 그리고 이 친구도 똑같은 친구예요. 근데 첫 번째 거랑 이 친구랑 똑같은 효과는 맞는데, 근데 색깔이 좀 다르죠. 첫 번째 친구는 약간 좀 이렇게 박수 같은 그런 느낌이고, 두 번째 친구는 약간 EDM 같죠. 그래서 효과음 같은 경우도 그냥 우리가 노래에 맞게 그냥 딱딱 쓰면 좋겠지만, 항상 이것도 똑같이 어떠한 소리든 그 노래의 분위기랑 맞게 써야 돼요. 만약에 되게 막 좀 팝 R&B 같은 장르에 막 EDM에 나오는 그런 효과음을 쓰면 안 맞겠죠. 그런 것처럼. 세 번째를 들어볼게요. 얘는 점점 올라가는 소리예요. 그렇죠? 이 친구는 이제 점점 분위기를 끌어올리는 역할을 하죠. 보통 이제 이렇게 올라가고 내려가는 소리가 어디에 나와요? 이런 것도 있긴 있지만 제일 좋은 거는 내가 음악을 들었을 때 가장 이게 나오면 좋을 것 같은 구간에 넣어야겠죠. 자, 그리고 네 번째, 이 친구는 이제, 자, 이 친구랑 얘네랑 좀 색깔이 비슷하죠. 소리가 꺼지는 거죠. 근데 차이점이 뭐냐면 첫 번째 이 두 친구는 뭔가 좀 이렇게 딱 보여주는 그러한 이런 소리들. 그러니까 무언가 나올 거야 이렇게 보여주는 건데, 자, 반대로 이 친구는 음이 떨어지죠. 점점 이렇게 슝 떨어지죠. 그래서 이 친구랑 이 친구랑 조금 색깔이 달라요. 보통은 이 두 친구를 섞어 쓰기도 하는데, 근데 이거는 그냥 본인이 마음에 드시는 걸로 골랐으면 됩니다. 자, 그리고 마지막 이 친구는 이제, 자, 얘도 아까 얘 친구랑 똑같죠. 점점 올라가는 소리였죠. 근데 이 친구는 조금 더 어쿠스틱한 느낌이 있고, 반대로 이 친구는 조금 세죠. 저 친구에 비해서. 약간 이런 게 발라드에 나와도 되나? 라고 싶을 정도로 약간 좀 분위기가 좀 달라요. 그래서 이런 효과음이 엄청나게 많이 있어요. 이런 친구들을 내가 맞게, 상황에 맞게 딱 써야겠죠. 자, 이 효과음들을 제가 알려드린 이유는 노래에서 효과음이 하는 역할은 굉장히 큽니다. 효과음이 있고 없고의 차이는 거의 라면을 먹을 때 스프가 없고 있고의 차이랑 똑같아요. 제가 생각했을 때. 자, 예를 들어서 만약에 우리의 노래가, 자, 두 마디다. 근데 네 번째부터는 그 후렴이고, 이 전은 후렴전. 그러니까 후렴을 넘어가기 위한 빌드업 단계겠죠. 자, 그때 그러면 보통 이렇게 쓰겠죠. 이 친구를 딱 맞추고 이렇게 좀 확대해 볼게요. 이제 이 친구 딱 맞춰야겠죠. 왜냐하면 이 네 번째부터 우리가 후렴이 나올 거고, 이 전은 빌드업이겠죠. 자, 그러면 이 두 개만 들어볼게요. 이제 이렇게 쓰는 거겠죠. 근데 지금은 앞 친구랑 뒤에 친구랑 느낌이 별로 안 맞아가지고 좀 어색한 것 같은데, 이런 것도 잘 맞췄어야 됩니다. 아시겠죠? 자, 그럼 노래에서 이런 효과음들이 어떻게 나오는지 저희가 봐야겠는데, 제가 제일 좋아하는 노래 중 Waiting for Love, 이거를 들어볼 거예요. 지금 효과음이 나왔죠? 딱 이렇게 올라가죠? 이렇게 다 장치를 넣어준 거예요. 들어볼까요? 또 나왔죠? 자, 지금 그러면 불과 10초 사이에 효과음이 두 번 나온 거죠. 이렇게 우리가 평소에 음악을 들을 때 이거를 집중해서 안 들으면 잘 몰라요. 근데 이제 제 영상을 보시는 분들은
본인의 음악을 만들려고 하시는 분들이겠죠. 그럼 이젠 이런 효과음들도 자세히 들으셔야 돼요. 이젠 이분들이 어디에 효과음을 넣고 빼고 이런 차이. 자, 또 들어볼게요. There's a will, there's a way, kind of beautiful. And every night has its thing so magical. And if there's love in this life, there's no obstacle that can't be defeated. 여기까지 효과음이 되게 많이 나왔어요. 한번 들어보셨나요? 다시 들어볼게요. There's a will, there's a way, kind of beautiful. And every 지금 나왔죠? 참 짧게 스네어 같이. 더 들어볼게요. night has its thing so magical. 또 나왔죠? 이렇게 효과음이 굉장히 많이 쓰입니다. If there's love, be defeated. For every tyrant to tear for. 또 나왔죠? 방금 지금 나온 게 아까 소리가 떨어지는 거 그런 소리들이죠. 자, 불과 28초 내에 엄청나게 많은 효과음들이 나왔죠. 자, 효과음들이 노래에서 어떤 역할을 하냐면 일종의 장치 같은 역할을 해요. 장치가 뭐냐면 내가 노래를 만들면서 상대에게 들려줄 때 나는 분위기를 이렇게 이끌고 갈 거고 이렇게 빠질 거야. 그리고 내가 중요하게 한 데는 이런 데야 라고 보여주는 장치가 되는 거예요. 노래를 만들 때 나만의 생각을 그냥 나만 이렇게 내가 공감하는 걸로 만들면 상대방은 공감을 할 수가 없겠죠. 그래서 내가 만든 감정, 그 노래를 상대방에 공유하려면 이러한 효과음들을 장치를 넣어주는 거예요. 그러니까 뭐 후렴정 같은 데 있죠. 나는 이제 후렴을 올라갈 거니까 너가 마음의 준비를 해 이렇게 말해주는 거죠. 반대로 딱 후렴이 나오면 풀어주죠. 왜냐하면 이제 후렴이 나왔으니까 편하게 들어줘. 쭉 이런 식으로 일종의 장치가 되는 거예요. 그래서 이러한 장치 차이가 되게 커요. 이 장치 효과음의 소리가 되게 안 좋고 좋고 이 차이도 크고 효과음이 있고 없고의 차이도 굉장히 큽니다. 그래서 처음에 이제 제가 가르칠 때 학생들한테 드럼을 찍고 효과음들을 좀 쓰는 거를 좀 많이 좀 중요하게 생각해요. 왜냐하면 내가 드럼 암을 잘 찍어도 이러한 장치가 하나도 안 나와 있으면 그 느낌을 살리기가 되게 어려워요. 물론 또 예외처럼 멜로디로 이렇게 장치를 주거나 아니면 그 이외의 악기들, 스네어, 뭐 하이햇 이걸로 줄 수는 있지만 그래도 그 전에 장치를 주기 위해서 이러한 층들이 좀 더 편하고 좀 더 쉽게 쓸 수가 있습니다. 그래도 이렇게 쉽다고 해서 항상 막 쉽게 쓰면 안 되고 내가 곰곰이 생각해 보신 다음에 여기 이런 게 나오면 좋겠다 아니면 저기 이런 게 내가 장치를 넣어주고 싶다 상대방에 공유하는 거죠. 그래서 오늘은 이렇게 FX 효과음들의 그런 활용성을 봤는데 보통 효과음들을 FX라고 표현을 해요. SM에서 그 FX 네 죄송합니다. 자, 하여튼 이제 이런 효과음들을 넣으셔가지고 본인의 음악을 더 멋있게 그리고 더 맛깔나게 만들어 보시면 좋겠습니다. 참고로 이제 그 얼마 전 돌아가신 아비치 제가 정말 존경하는 분이셨는데 이분의 음악은 다 되게 정말 감미롭습니다. 그래서 한번 꼭 보시면서 이것도 이 노래 굉장히 유명한 노래인데 한번 쭉 눈 감고 들어보시면 이 가사의 뜻이 전달이 될 거예요. 아시겠죠? 자, 이번 시간 저희가 여기까지 하고 다음 주엔 더 좋은 강의로 제가 찾아뵙도록 하겠습니다. 자, 오늘도 고생하셨고 다음 강의 때 뵐게요. 감사합니다.